উদ্দেশ্য করিয়া আজকে একটা মাহেন্দ্রক্ষণ আমরার সিলেটর জনপ্রিয় পৃষ্ঠপোষক এবং শ্রেষ্ঠ পৃষ্ঠপোষক আমার কাছে মনে অইবো, আমি কইতাম অইবো, এক এবং অদ্বিতীয় আমরার সাদ হোসেন লুলন ভাই, শুধুমাত্র পৃষ্ঠপোষক নায়, এখন পর্যন্ত তাল মিলাইয়া আমরার লগে চলরা। আমরা সবে দোয়া করি তান লাগি মন থাকি যে তাইন আরো দীর্ঘদিন আমরার মাঝে, দীর্ঘ অনেক যুগ আমরার মাঝে থাকতা। আমরার মাঝে উপস্থিত আছইন আমরার সিলেটর, একটু আমরা দেখাউক্কা সব কারা কারা উপস্থিত। এক এক করি আমি পরিচয় করাইয়া দিরাম। ঠিক কলিজারুন আছইন পাশে। এই কলিজারুন নামটা যখন আমরা সিলেক্ট করছি, একটা নিউজ দাও। এই কলিজারুন নামটা আসলে মূলত লুলন ভাইর 2000 সালে একটা গান আছিল লেখা। তো এই গান কলিজার মাঝে নাগামরিচ, তো লুলন ভাই এই গানর গীতিকার আছলা, ওখান থাকি আমরা আসলে এই নামটা পিক আপ করছি। তো কলিজারুনে আমরা ঠিকউ পাশে রাখছি তান। তো কলিজার মাঝে নাগামরিচ লাগাইতাম করি। এর নাম কিতা? জুই শর্মা। জুই। এর বাদে আছইন আমরার কণ্ঠশিল্পী জুই শর্মা। এর বাদে তো আপনারা জানরা জাতীয় পুঁজি, আমরার কলেরা বেগম, কাবেরী পিঙ্কি, তার বাদে রুমা রাইসা, তো তার বাদে আছইন রুমা রাইসার ও না, ফিলার। আমরা যাইমুগি কলিজারুনর গেছে, কলিজারুনে কও আজকে লুলন ভাইর জন্মদিন উপলক্ষে। আসলে আমি লুলন ভাই সম্পর্কে তুমি কিন্তু বাকরুর ধ্বনি। না, কইতে গেলে আসলে রাইত পুয়াইয়া আরক দিন আইবো, লুলন ভাইর জন্মদিন আরক দিন ভালো অইছে। কেন অত গভীর আছে? আছে। লুলন ভাই মানে এমন একটা মানুষ যে তান সম্পর্কে কইতে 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 শেষ অইতো না। তো আমি অতটুকু চাইমু যে লুলন ভাইর লাগি আমার টুকু দোয়া যে লুলন ভাই আমরা সবার মাঝে বাঁচিয়া থাকউক্কা হাজার হাজার বছর। আর সবসময় হাসি খুশি থাকউক্কা, অতটুকু। শুভ জন্মদিন। হাততালি দিও। হাততালি ভালো লাগবে। না দিবা, কেক কাটার সময়। এই মুহূর্তে কলেরা বইয়ের গেছে, কলেরা বই, আপনি কউক্কা। মামার সম্পর্কে কিছু কওয়ার নাই, কইলেও শেষ করতাম পারতাম নায়। সবশেষে একটা কথা বলবো, হ্যাপি বার্থডে মামা। অসংখ্য ধন্যবাদ। আমরা শুভেচ্ছা। আমার কিতা কওয়ার আছে? আমি ছোট বইন হিসাবে যতটুকু চাইমু, আমার ভাই প্রত্যেক সময়, প্রত্যেকটা বছর সুন্দর করে এরকম বার্থডে হোক, আমরা সবাই আনন্দ করতাম। আর সবসময় সুস্থ থাকো। শুভকামনা ভাইয়া। অসংখ্য ধন্যবাদ, রুমা রাইসা।